화장실은 우리가 더 좋은 것 같아. 자동문이야. 아니 근데 안 좋은 점도 있어. 그 화장실이 응. 아니, 그렇게 찍으면 내가 너무 부담스러워. 어. 화장실이 응. 그 자동문이라 있잖아. 응. 이렇게 후이 열리는데 응. 그게 방과 후 시간 그런 거 되면 잠기는 일이 많대. 아 진짜? 나오는 애들이 있어서 오 마이 갓. 이래가지고 친구가 문 열었대. 아 진짜? 그냥 문이 그냥 문이 열려. 그리고 나는 아니 응. 과학쌤이 과학이랑 그거 하고 있었는데 나무집이 나왔거든. 응. 나무집 비싸대. 근데 우리는 나무집이 더 비싼 걸 원하잖아. 그래서 과학쌤한테 왜 비싸요 애들이 이랬거든. 응. 근데 과학쌤이 뭐지? 과학쌤이 응. 나무는 몸에 좋으니까 그리고 시멘트는 몸에 응. 겁나 안 좋아가지고 나무집이 더 비싼 거예요 이랬어. 아 진짜? 근데 나무가 좀 비싸긴 해. 오씨, 오씨, 뭐야 이거 부셔지는 소리 나? 그리고 시멘트 사람 몸에 겁나 안 좋아가지고 나무집이 더 좋은 거예요 이랬어. 어 맞아. 그게 좋은 거는 아니거든 사실. 자 이런 책상도 다 싸구려예요 이랬어. 아 진짜? 진짜? 그리고 애들이 선생님 의자는 나무인데요 이랬어. 응. 근데 우리 학교 계단은 대리석 같은데 안 매끈매끈한 대리석 까실까실한 대리석. 화장실이 좀 무서워. 소희야, 어때? 무섭지 않아? 여기도? 들어가 봐. 나가지? 사진 찍어달라고? 기념사진 한번 오케이. 보자. 응. 자, 소희 995년대 만들고. 하나, 둘, 셋. 잠깐만, 저기 통로가 보여야 돼. 하나, 둘, 셋. 아유, 잠깐만, 동영상. 하나, 둘, 셋. 오케이.